提摩太前書第2章，最先我建議，愛為萬民對上帝來懇求、祈禱、禱告、和感恩，也愛為君王、和一切有權勢的人祈禱，本愛都有恬靜、和和平的日子，來過健康、和端正的生活。這是好事，是愛都嘅救主上帝所歡喜的。上帝愛每一個人得救，攏總認識真理，因為只有一位上帝，在上帝老人嘅中間，只有一位中保，就是上造人嘅基督耶穌，佢犧牲自家來本人類得到自由。這件事在時機成熟嘅時就證明出來。為到安樣，我奉差派做傳道人、使徒，老外邦人嘅教師，來本基督相信並認識真理。我冇講話了，我所講嘅全部係真實嘅。在各所在嘅機會，我希望男人聽等聖潔嘅書來祈禱，全無發現也無辯論。我也希望父母作衫愛端莊、大方又合適，莫變奇奇怪怪嘅頭拿帽，莫用金銀珍珠，也是珍貴嘅服裝來打扮，而用好行為來表明自家是敬畏上帝嘅父母。父母愛點點來學習，凡事順服。我唔准父母教訓人，也是管學男人。佢哋愛安靜真好，因為上帝先造亞當，然後才是夏娃。所引誘嘅唔係亞當，係婦人。佢所引誘違背上帝嘅禁令，仲係父母那安分守己，堅持信心、愛心、和聖潔，就會通過神養子女來得救。